บอสน้อย อ๊ะอาย หายไปไส เป็นหยังบ่เห็นมาร่วมงานบวงสรวงศาลปู่ตา หรือว่าศาลปู่ศรีสุโธในเช้ามื้อนี้ กราบทักทายสบายดีกันอีกจักครั้งหนึ่งตอนสายๆ บ่ายๆ ท่านผู้ชม จบคลิปนี้แล้วเจบ่าวลาวก็จะไปกินข้าวกินน้ำ หลายคนอาจจะได้กินข้าวกินน้ำเป็นที่สำเร็จเสร็จสิ้นแล้ว แต่ว่าเจบ่าวลาวยังบ่ทันได้กินข้าวสวยเด้อท่านผู้ชม จบคลิปนี้แล้วก็จึงจะไปพักผ่อนหย่อนใจแล้วก็กินข้าวกินน้ำ มีข้อมูลข่าวสารเรื่องราวการเคลื่อนไหวของทั้งเสียงวิหค นกพงศกร เช้าของมื้อนี้ได้พาทีมงานเสียงวิหค ได้พาทีมงานของวงใหม่อลังการโชว์ ได้มีโอกาสฤกษ์งามยามดี ปิดฤดูกาลของวงใหญ่ ก็ได้พากันมาบวงสรวงมากราบมาไหว้ศาลปู่ตา หรือว่าศาลปู่ศาลย่าเนาะ ศาลปู่ย่า ท่านผู้ชมเนาะ ขออภัย เป็นย่าศรีปทุมมาเนาะ ปู่ศรีสุโธ ย่าศรีปทุมมานั่นเอง ซึ่งเป็นสิ่งศักดิ์สิทธิ์ประจำวงเสียงวิหค พ่อนกพงศกรและน้องอ๊ะอาย พากันเคารพนับถือมาตั้งแต่ตอนสร้างวงมาใหม่ๆ ท่านผู้ชมเนาะ แล้วก็เฮ็ดให้มีความพัฒนา มีความประสบผลสำเร็จ และก็ก้าวกระโดดขั้น จนได้มาตั้งวงใหม่ ครั้งนี้จึงเป็นการบวงสรวงปิดฤดูกาลวงเก่า และการบวงสรวงเพื่อจะครอบ เพื่อจะกล่าวปู่กับย่าว่าจะได้สร้างตั้งวงใหม่ ขอให้โด่งให้ดัง ไต่เต้ากันตามหลังวงเสียงวิหควงหนึ่งให้ไปแบบอย่างมีนัยสำคัญ และบ่ต้องมีสิ่งใดมาขวางมากั้น บ่ต้องเฮ็ดให้สะดุด ให้เดินแม่นแล่นสะดวกตามหลังเสียงวิหควงหนึ่งไปเด้อ ว่าซั่น ทั้งพ่อนกพงศกรเพิ่นก็ได้ออกมากล่าวแบบนี้เพื่อเป็นการกล่าวบอกทั้งปู่ทั้งย่า บอกว่าเดี๋ยวนี้เฮาสร้างตั้งวงใหม่แล้ว ให้ปู่ให้ย่าได้ฮับได้ฮู้ และช่วยอุ้มชูยู้หนุนวงใหม่ของลูกของเต้าให้โด่งให้ดัง แล้วคนที่สำคัญอีกคนหนึ่งมันก็บ่เห็นก็คือน้องอ๊ะอาย สกุณพร ปกติแล้วงานใหญ่งานสำคัญแบบนี้ น้องอ๊ะอายต้องบ่พลาด ต้องได้มาร่วมนำ แต่ปรากฏว่าน้องอ๊ะอายหายไปจากจอ หายไปจากคลิปวิดีโอการไลฟ์สด เห็นแต่ย่าลำเข้ามาช่วยเหลืองานเนาะ หลายคนก็เลยถามหา คลิปนี้มีคำตอบเรื่องหยังน้องอ๊ะอายจึงขาดหายไป บ่เห็นมาร่วมงานสำคัญแบบนี้ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เจบ่าวลาวจะบอกถึงว่าสาเหตุเรื่องหยังอ๊ะอายจึงบ่มาร่วมงานครั้งนี้ ไปเบิ่งแล้วจึงมาพ้อกัน ก็ได้จุดธูปคนละเก้าดอกมาไหว้ปู่ศรีสุโธ ย่าศรีปทุมมา นี่ล่ะทางเที่ยวเพิ่น มาจากเหนือไปพุ้นไปอำพานไปทางนี้ ความเชื่อของลูกเต้ามาเล่าเสียงวิหค นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะวาจาจิตตัง อะหัง วันทา นาคาธิบดี ศรีสุโธ วิสุทธิเทวา ปทุมมานาคี ปูเชมิ ทุติยัมปิ กายะวาจาจิตตัง อะหัง วันทา นาคาธิบดี ศรีสุโธ วิสุทธิเทวา ปทุมมานาคี ปูเชมิ ตติยัมปิ กายะวาจาจิตตัง อะหัง วันทา นาคาธิบดี ศรีสุโธ วิสุทธิเทวา ปทุมมานาคี ปูเชมิ ลูกหลานขอกราบบูชา ปู่ศรีสุโธ ย่าศรีปทุมมา ท้าวพักคี พญานาคทุกรูปทุกองค์ที่บำเพ็ญกุศลอยู่สถานที่แห่งนี้ พร้อมกับบาดาลหลังบ้านเด้อ มื้อนี้ลูกหลานเอาของผลไม้หมากไม้ พร้อมกับดอกบัวงามๆ 299 ดอก บายศรีเงิน บายศรีทอง พร้อมกับน้ำอันบริสุทธิ์ พร้อมกับนมเนย มื้อนี้ลูกหลานเอามาถวายปู่ถวายย่า ขอให้ปู่ให้ย่าจงมารับเอาสิ่งที่ลูกหลานมานำถวายมื้อนี้ ลูกหลานปิดฤดูกาลหมอลำเสียงวิหค นกพงศกรแล้วเด้อ สมมาสมผลทุกสิ่งทุกอย่างที่ปู่ที่ย่าเมตตาบารมีลูกเต้าสายพญานาค ไปออกร้องออกลำไสก็มีแต่คนฮักคนเมตตา ไปออกร้องออกลำไสก็มีแต่คนฮักคนแพง เรื่องลำก็ปัง สมกับขอปู่ขอย่าไว้ น้ำจะไหลมาเทมาหลายกว่าทุกๆปี บาดนี้ถือว่าเป็นโอกาสดีมื้อดี ลูกหลานขอเหล่าปู่เด้อ พากันตั้งวงหมอลำขึ้นอีกวงหนึ่ง นั่นคือหมอลำอลังการโชว์ ผู้จัดการใหญ่มาซอยดูแล กำนันแพทย์ ขอให้วงใหม่ลูกเต้า ย่างนำก้นเสียงวิหกขึ้นมาให้โด่งๆดังๆปังๆคือกัน ไปบ้านใดบ่พอสิตกก็อย่าตก ขอให้ได้ให้ดีให้ดัง งานไหลมาเทมา เจ้าภาพติดต่อเข้ามามื้อละหกสายเจ็ดสาย ทุกคนเห็นหรือยังคลิปวิดีโอนี้ ทุกคนเห็นน้องอาอายอยู่แจใดมุมใดของวิดีโอบ่ หรือว่าตาเจบ่าวลาวฟ้าฟางไป เลยบ่เห็นน้องอาอายมาร่วมงานนี้นำ แต่สำหรับเจบ่าวลาวฮู้แล้วว่าสาเหตุเพราะอิหยัง งานนี้เป็นงานที่สำคัญกะแม่นอยู่เนาะ เป็นการบวงสรวงครั้งยิ่งใหญ่ตอนหลังปิดฤดูกาล และเป็นการบวงสรวงแจ้งข่าวให้บรรดาปู่บรรดาย่าให้ได้ฮับได้ฮู้ว่าเสียงวิหกได้สร้างตั้งวงใหม่เป็นที่เรียบร้อย ชื่อว่าวงอลังการโชว์ เห็นแต่น้องคอปเตอร์มาเป่าแคนให้พ่อนกพงศกรลำถวายปู่ถวายย่า ท่านผู้ชม แล้วก็เห็นทั้งกำนันแพ เห็นทั้งลุงใหญ่ เห็นทั้งย่านุ ย่าลำเหล่านี้เป็นต้นที่เป็นกำลังหลักที่มาบวงสรวงเนาะ น้องอาอายขาดหายไป ก็เพราะว่าน้องอาอายต้องได้ไปเข้าโฮงเฮียน ไปขึ้นห้องเฮียน ไปร่วมเพื่อนร่วมห้องนำกัน คันถ้ากรณีว่ามีงานวง น้องอาอายบ่จำเป็นต้องไปเข้าเฮียน แต่ถ้ามื้อใดงานบ่มี น้องอาอายต้องได้ไปขึ้นห้องเฮียน ให้มีหน้ามีตา ต้องได้ไปรายงานโตกับครูบาอาจารย์อยู่ทางโฮงเฮียน อันนี้เป็นกฎเหล็กของโฮงเฮียนของเขาเจ้าเนาะท่านผู้ชม ปีนี้มาเป็นสาว ม.1 แล้ว ถึงว่ามีน้องอาอาย บ่มีน้องอาอายมาบวงสรวงก็บ่เป็นหยัง ทั้งพ่อ ทั้งปู่ ทั้งย่าก็พากันฮับฮู้เป็นที่เรียบร้อยแล้ว เพราะว่าน้องอาอายมื้อคืนนี้เกือบหมดคืน ก็พากันพับดอกไม้ดอกตอก พับดอกบัว เพื่อจะเอามาบูชมบูชาปู่ศรีสุโธ ย่าปทุมมาในมื้อนี้ ซึ่งน้องอาอายก็ได้บุญแล้ว ทั้งปู่ทั้งย่าเพิ่นฮับฮู้ เพราะน้องอาอายเฮ็ดให้ตั้งแต่มื้อวานนี้เป็นที่เรียบร้อยแล้ว ท่านผู้ชมเนาะ ก็หวังว่าปู่ย่าจะฮับฮู้ และน้องอาอายก็จะได้บุญเช่นเดียวกัน จะมีโชคมีลาภ ถึงว่าจะได้มากราบหรือบ่ได้กราบ ทุกคนผู้ที่มางานในมื้อนี้ก็เอาดอกบัวที่น้องอาอายพับมื้อคืนนี้มากราบปู่กราบย่า เพราะฉะนั้นปู่ย่าเพิ่นฮับฮู้เรียบร้อย FC แฟนคลับบ่ต้องตกอกตกใจเด้อว่าเป็นหยังน้องอาอายจึงบ่ได้มากราบในงานบวงสรวงในครั้งนี้เนาะท่านผู้ชมเนาะ อันนี้ก็คือเหตุผลหนึ่งที่น้องอาอายบ่ได้มาร่วมงานการบวงสรวงปู่ย่าในเช้ามื้อนี้นั่นเองท่านผู้ชม แต่ว่าค่ำคืนมื้อนี้จะมีการไลฟ์สดในงานกินเลี้ยง จะมีเซิร์น แอน อรดี มาร่วมงานนำในมื้อนี้วันที่ 18 นั่นเองท่านผู้ชมเนาะ มันคงจะเป็นมื้อหนึ่งสนุกสนาน และน้องอาอายก็คงจะได้ขึ้นเวทีประชันกันกับแอน อรดี เป็นที่แน่นอน ให้ติดตามกันเนาะ ให้ดี งานค่ำคืนนี้มันต้องออกมาม่วนและสนุกสนานอย่างเต็มที่แน่นอน ผู้ใดมาในงานบ่ได้ก็สามารถซื้อบัตรจองตั๋วในกลุ่มปิดก็แล้วกัน ให้ไปติดตามอยู่เพจหลักของเสียงวิหกเนาะ ว่าจะไปซื้อบัตรจองตั๋วในเพจใด ซื้อบัตรจองตั๋วนำเบอร์โทรเบอร์ใด ก็ให้เข้าไปเบิ่งเพจหลักของเสียงวิหกเด้อ คลิปนี้เจบ่าวลาวเอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย